ฮัลโหล มีทีน โจ๊กเกอร์ สงกรานต์นี่สิพากันกลับมาหาแม่บ่ บ่มีไผว่างบ่ บ่เป็นหยังลูก แค่นี้ล่ะซั้น หลายปีแล้วเด้ ที่ลูกๆบ่กลับมาหาจักเทื่อ ฮัลโหล มีทีน โจ๊กเกอร์ แม่ก็ว่าแม่เฒ่าแล้ว สิมีผู้ใดกลับมาบริหารร้านต่อจากแม่บ่ ไปอ้าย ไปเร็วๆ แม่ถ่าโดนแล้วป่านนี้ เร็วๆ แม่ สวัสดีจ้า สวัสดีครับ คิดฮอดแม่แฮงเด้ แม่ หนูได้ข้าวโพดมาฝากจ้า เร็วๆ ไอ้โจ๊กเกอร์ ซุมนั่นมันมาฮอดก่อนเฮาแล้วหั่น ย้อนอ้ายหั่นล่ะ คาแต่ซ้า จักว่าเฮ็ดอิหยังอยู่ ก็ย้อนกลับไปเอากันแดดให้หนูนี่แหละ ก็เลยซ้า คุณแม่ สวัสดี แม่ สวัสดีครับ โจ๊กเกอร์ เป็นจั่งใดลูก โอ้ ไอ้โจ๊กเกอร์ตัวนี้แหม ผมคิดฮอดแม่แฮงๆ แม่สบายดีบ่ครับ มื้อนี้แม่ดีใจหลายๆ ลูกมาพร้อมหน้าพร้อมตา ข้าวโพดนี่หมู่หนูปลูกเองเลยเด้แม่ หวานๆ ซิมเบิ่งเด้อ อ้าย ยืนเฮ็ดหยัง ถือเฮ็ดหยังกันแดดหั่น เอาให้แม่ทำแม่ กันแดดของหนูบ่แม่นบ่ หนูคือสิเอาให้แม่ หนูซื้อมาฝากแม่เด้หั่น คือบ่รู้เรื่องแท้ เอาให้แม่ อันนี้แม่ กันแดดเคลียร์โนต เอาไว้ใช้ ขอบใจหลายๆ เด้อลูก พากันใช้กันแดดอันนี้บ่ แม่นครับ ไปคุยกันเบิ่งเด้อ ผู้ใดสิมาสืบทอดกิจการต่อจากแม่ ผมว่า พวกหนูนี่ล่ะแม่ เดี๋ยวพวกหนูสิเบิ่งให้ก็ได้ น้องมันเฮ็ดแต่ไฮ่แต่สวน มันเฮ็ดบ่เป็นดอก พวกผมก็เฮ็ดได้อยู่ดอก ก็แม่นอยู่ พี่นางก็อย่าเว้าให้คักหลาย เอาจั่งซี้ มาลองขายให้แม่เบิ่ง ผู้ใดขายได้ขายดี แม่ก็สิยกให้คนนั้น อ้าย ขายให้มันได้เด้อ ได้ยินบ่ ได้ยินบ่นี่อ้าย อ้าย เฮาอย่ายอมแพ้เขาเด้อ เฮาต้องหาวิธีขายของให้มันได้ ไม่ยากดอก